Good morning, parents. Today is April 8th, and here are the supplies we need. Today, we'll be making a bird, coffee filter bird. So you'll need a coffee filter, and if you can just draw a bird like this and have them cut it out, or if your child is young, you can cut it out for them. Then we'll need markers or crayons to decorate the bird. Make sure if they're using markers that you have another piece of paper under it because it seeps through. We'll need popsicle stick, yarn tied to it, some tape, scissors if they're cutting it themselves, and that's it. And for next activity, we're also going to work on My Little Journal by Mother Goose. So on the cover page, they're going to make a bird using their hand. You can trace your child's hand, or you can put paint on it and have them stamp their hand, and they'll be decorating it kind of like this, something like this. Make sure you write their name if they don't know how to do it on their own, and they can practice tracing it. And on the first page where it says white, I want them to cut out oval eggs, white eggs, and glue them on. If they're 3 years old, I want them to cut out three eggs and put them on. If they're four eggs. If they're 5 years old, I want them to put five eggs. All right, let's get started. 사랑학교 친구들, 안녕하세요. 안녕하세요. 오늘은 4월 8일 수요일. 원숭아, 오랜만이야. 정말 오랜만이에요, 그레시모. 잘 지냈어? 네, 잘 지냈어요. 이제 감기도 다 나았어요. 다행이다. 그럼 오늘 그레이시모랑 우리 친구들이랑 좋은 아침 한번 시작해볼까? 네. 그럼 우리 친구들 손 다 올리고 Ready? 안녕, 안녕, 안녕하세요. 안녕하세요. 안녕, 안녕, 안녕하세요. 안녕하세요. 우리 모두 다 함께 재미있게 지내요. 안녕, 안녕, 안녕하세요. 안녕하세요. 옆에 있는 가족들한테 안녕, 안녕, 안녕. 엘보범, 뽑. 그리스 이모, 오늘 내가 이모 캘린더 헬퍼 도와줘도 돼요? 원숭이가 이모 도와주려고? 그래, 좋은 생각이야. 한번 해보자. 예, 오케이. One month are we in today? April. And April starts with the letter A. 자, 우리 친구들 이제 1부터 쉬어보는 거예요. 준비됐어요? 1, 2, 3, 4, 5, 6, 7. 7 다음에 뭘까요? 맞아요. 8이에요. 8이 어딨지? 여기 있다. 8. 됐다. 그럼 이번에는 영어로 한번 쉬어봐요. 1, 2, 3, 4, 5, 6, 7. 에이, 잘했어요. 그럼 이번에는 이 그림을 한번 볼까요? 어떤 새 그림이 있는지. Let's check out the pattern. 참새, 오리, 독수리. 참새, 오리, 독수리. 참새, 오리. 그럼 내일은 무슨 그림일까요? 맞아요. 내일은 독수리일 거예요. We'll find out tomorrow. Let's do the days of the week. Yesterday was Tuesday, then today is... Wednesday. 어제는 화요일. 그럼 오늘은
맞아요. 오늘은 쫑쫑쫑 수요일. 친구들 너무 잘했어요. 자, 그럼 우리 친구들 오늘 뭐를 배울 건지 내가 가르쳐 줄게요. 원숭아! 원숭아! 어? 라미야, 너 뭐 하는 거야? 내가 그레이시 뭐 도와주고 싶어서 왔어. 내가 도와주면 안 될까? 안 돼, 안 돼. 오늘은 내 차례란 말이야. Today I'm Grace Emo's helper. 원숭아, 너 벌써 Grace Emo 아침에 도와줬잖아. Can I have a turn too, please? 안 돼. 오늘은 내 차례야. 내가 너무 도와주고 싶단 말이야, Grace Emo. 라미야, 울지 마. 네가 울면 내 마음이 아파. 그래, 그럼 네가 그레이시모 도와주려. 고마워, 원숭아. 너는 정말 좋은 친구야. 그래, 안녕, 라미. 나는 가볼게. 안녕, 원숭아. 어? 라미야, 네가 여기서 뭐하고 있어? 원숭이는 어디 갔어? 아, 원숭이가요. 내가 그레이시모 도와줘도 된다고 그랬어요. 정말? 오, 원숭이 되게 착하다. 원숭이가 오늘 그레이시모 도와주고 싶다고 며칠 전부터 얘기했는데. He let you have a turn? That's so nice. 맞아요, 맞아요. 원숭이는 너무 착했어요. 착한 친구예요. 맞아. Always remember he's a good friend. 알았어요. 그럼 오늘은 뭐에 대해서 배울까요? 자, 어제는 새 먹이, bird food에 대해서 배웠어요. 그러면 오늘은 짜잔! Learning to fly. 새처럼 날고 싶어요. I want to fly like a bird. 오늘은 새들이 어떻게 날 수 있는지에 대해서 배울 거예요. 와우! 오늘 왜 새들은 날 수 있는지 대해서 배울 거래요. 와, 라미야, 너도 새처럼 날을 수 있어? 아니요, 저는 못 날라요. 그레이시 이모는 새처럼 날을 수 있어요? 이모는 한 번도 날아보려고 한 적이 없는데. Should we go find out if I can fly? 그래요. 우리 한번 밖에 나가볼까요? 이모가 한번 새처럼 날을 수 있는지 없는지 실험해 볼 거예요. I don't want you guys to try this at home, okay? Don't go up anywhere high. Don't try jumping off. That's dangerous. 우리 친구들은 따라하면 안 돼요. 자, 그럼 새들은 날개가 있으니까 날 수 있죠. 이모는 날개는 없지만 그럼 한번 그냥 팔로 이렇게 날아볼까? 오케이. 야. 오케이. 오케이. 하나, 둘, 셋. 안 됐네. 그냥 떨어져 버렸어. 그럼 다시 한번. 이번에는 막 빨리, 더 빨리 해볼까? 오케이, 준비됐어? 오케이. 하나, 둘, 필요할까? 아, 좋은 생각이 있어. 짜잔! 이거로 더 큰 날개를 만들어서 한번 날아볼게요.
이모는 아무리 나르려 해도 나를 수가 없네. I just keep falling. Why can't I fly? 이모, 이모는 새가 아니니까 날 수가 없어요. 그럼 왜 새는 날 수 있는데 나는 못 나는 거야? 왜냐하면 새는 날개도 있지만 새들은 아주 가벼워요. 가벼워? 네, they're really light. Yeah, I'm not light. I'm heavy. 이모는 무거워. 왜 새들이 가벼운지 알아요? 왜? 새들은 왜 가벼운 건데? 새들은 몸도 작지만 뼈가 텅 비었대요. Really? Their bones are hollow? 그럼 뼈 속이 텅 비었대는 거야, 새들은? 네, 그러니까 몸이 아주 가벼워요. They're so light. Light as a feather. 그래서 날을 수 있는 거예요. 아, 그렇구나. 이모는 몸이 너무 무거워서 아무리 빨리 팔을 이렇게 해도 못 나는 거구나. 그래요, 이모. 고마워, 가르쳐줘서. 그럼 가벼운 물건, 무거운 물건. What are light and what are heavy? 한번 공부해볼까? 그래요, 우리 한번 찾아봐요. 자, 그럼 먼저 벽돌, brick, 그리고 휴지, tissue. 벽돌이 더 무거울까요? 아니면 휴지가 더 무거울까요? 한번 잘 볼까요? 하나, 둘, 셋! 벽돌이 먼저 떨어졌어요. 벽돌이 더 무거워요. 그 다음에는 해리 포터 책, 그 다음에 깃털. 책이 더 무거울까요? 아니면 깃털이 더 무거울까요? 한번 떨어뜨려 볼게요. 하나, 둘, 셋! 오! 책이 먼저 떨어졌어요. 아, 이모는 새들이 부러워. 왜요? 이모도 새들처럼 자유롭게 아무데나 가고 싶은데 날아갈 수 있으면 너무 좋겠어. 맞아요. 나도 새처럼 아무 곳이나 내가 가고 싶은 곳에 날아갈 수 있으면 너무 좋겠어요. 라미야, 네가 만약에 새라면 어디 가고 싶어? Where would you want to go if you can fly like a bird? 아, 저는요. 바닷가에 가고 싶어요. I want to fly to the ocean. 맞아. 진짜 좋겠다. 이모는 나를 수 있다면 저 바다 건너 한국에 가고 싶어. I want to go to Korea if I were a bird. 이모, 우리가 새처럼 날 수는 없지만 상상력을 써서 한번 여행 가볼까요? 상상력? Using our imagination? That's my favorite. 그래, 그럼 우리 눈을 감고 새가 된 것처럼 상상해보자. Let's imagine that we're a bird. 준비됐어? 네. Okay, we're gonna go flying. 눈을 감고. 그레이시모! 그레이시모 눈 떠봐요! 어? 여기가 어디야? 어? Are we on top of the basketball hoop? 우리가 어떻게 여기 올라왔지? 몰라요, 그레이시모. 나 좀 무서워요. 어, this is too high. 어떡해. 무서워. 그레이시모! 우리 날고 있어요. Are we flying? 와, 라미야. 와, 저 지붕 좀 봐. 나무들 좀 봐. 이거, 좀 무서운데 재밌다.
This is awesome! Whoa! Gracie모! Gracie모, 눈 떠봐요! 집 속이다. 다행이다. 나는 너무 무서웠어. 나미, 너 안 무서웠어? 아니요, 나는 너무너무 재밌었어요. 새처럼 후 하고 나르니까 너무너무 재밌었어요. 이모는 좀 무서웠어. I like being on the ground. 나는 새처럼 하늘을 자유롭게 날고 싶어요. 근데 이모, 그럼 새들은 태어날 때부터 이렇게 어떻게 나는 줄 알고 태어나나요? 아니. When baby birds are born, they don't know how to fly. 어? 그럼 어떻게 배워요? 아기 새들이 나는 걸 어떻게 배워요? 어떻게 배우냐면, 자, let's pretend this is a worm. 지렁이야. 그러면은 네가 아기 새가 돼봐. 알았지? 오케이. 춥춥춥. 춥춥춥. 아기 새가 둥지 속에 있을 때 엄마 새가 아기 새를 가르쳐주는 거야. 이렇게. 자, 따라와봐라. 춥춥춥. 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 우! 엄마 새가 지렁이를 조금씩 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 옮기면서 아기 새가 따라오게 만들어. 그리고 둥지 끝에 가서 아기 새가 휘 뛰어내리면서 날 수 있게 가르쳐 주는 거야. 아, 그렇구나. 엄마 새가 교육시키는 거네요. It's like the mommy bird is training the baby bird. 맞아. 와, 신기하다. 그럼 우리 친구도 오늘은 작은 새, 새를 만들어 볼 거예요. 엄마나 아빠가 그림 그려주신 새 있죠? 이거를 새 모양으로 천천히 잘라보세요. Okay, you can pause the video, cut the bird out and decorate it. 우리 친구들이 예쁘게 크레용 아니면 마커로 색칠하든지 그림을 그려보세요. 장식해보세요. And you can unpause the video. 이건 이모 새예요. 그러면은 테이블 조금 잘라서 자, 이 실 있죠? 여기 팝시클 스틱에 묶여있는 실 이쪽 다른 쪽에다가 테이프를 붙이고 새 몸 뒤에다가 붙여주세요. Stick it on the bird. 짜잔! 자, 그러면은 이 새를 가지고 우리 친구들이 뛰어다니면서 날려보는 거예요. Kind of like a kite. 해볼까요? 그 다음에는 이 책을 한번 꺼내보세요. My Little Journal. 이 책 커버 페이지는 엄마나 아빠가 가르쳐 주실 거예요. Your mommy or daddy will tell you how to decorate it, okay? Next page. 여기 뭐라고 써놨어요? White. 하얀색. 여기다 하얀색 계란을 붙일 거예요. 자, 엄마 아빠가 여기다가 계란 그려주셨죠? 그럼 우리 친구들이 가위로 천천히 한번 잘라보세요. You can pause the video and cut out all the eggs. 그 알 다 잘랐어요? 그러면 그 알을 풀로 붙여볼 거예요. Now, I want you to write down how old you are. 우리 친구들이 몇 살인지 여기다가 써보세요. If you're 3 years old, you're going to put 3. If you're 4 years old, you're going to put 4. 그리고 그만큼 알을 붙이는 거예요. 3살인 친구들은 알을 3개. 다음에 5살인 친구들은 알을 5개 붙이는 거예요. 자, 이렇게 3개. I'm not 3 years old, but that's okay. 3 쓴 다음에 여기다가 알을 풀로 붙인 다음에 세 개를 붙일 거예요. 하나, 둘, 셋, 짠! Three white eggs. 잘했어요. 다 한 다음에, 자, next page. 빰빰. 이게 무슨 숫자예요? That's 15.
5예요. 우리 친구들이 예쁘게 한번 쓸 수 있어요? Trace 15. 1 and 5 makes 15. Trace it. 그리고 여기 아래 보면은 There are 15 hexagons. Okay? 우리 친구들이 한번 패턴을 만들어봐요. 색깔로. Okay? 두 가지 색깔을 골라서 You're gonna make a pattern. So pick two colors. 이모는 분홍색, 파란색. 분홍색, 파란색. 분홍색, 파란색. That's my pattern. Okay, 우리 친구들은 친구들이 원하는 색깔을 두 가지. Just two colors. And you're gonna make a pattern. Pause the video and color it in. 자, 아래 헥사건을 다 색칠했으면은 이번에 이 위에다가는 새 둥지를 한번 그려보세요. I want you to draw a bird's nest. Okay. 새 둥지를 그린 다음에 15개의 알을 그려볼 거예요. I want you to draw 15 eggs in the nest. 이모랑 같이 한번 그려볼까요? 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 15 eggs. 우리 친구들도 한번 그려보세요. Pause the video and draw 15 eggs. 이모 이모, 사랑학교 친구들이 집에서 이모 비디오 보면서 Arts and Crafts 열심히 만들고 있대요. 한번 사진 보여드리면 안 될까요? 그래? 좋은 생각이다. 우리 친구들이 만든 예쁜 작은 새랑 둥지 사진 한번 보여줄까요? 와, 우리 친구들 진짜 잘 만들었다. I'm so proud of you. 그래요, 우리 친구들 너무너무 잘했어요. 그럼 라미야, 우리도 오늘 만든 작은 새 갖고 나가서 한번 뛰어볼까? 그래요, 그래요. Let's go try flying it like a bird, a real bird. 좋은 생각이야. 그럼 우리 친구들 오늘도 몸 튼튼, 마음 튼튼, 착한 어린이 되고 내일 또 만나요. 안녕, 안녕.